গিরিগিথানি, আজি মি এরে অযোধ্যাত্ত উরি হাবিরে মি অভিনন্দন জানাউরি। মি অযোধ্যা ধামে সপরিবার আমি আহাসি। রামপ্রভুর দর্শন অইল, ভরতপুর, হনুমান মন্দির এবং সরজু নদীত হিনিয়া টিনিয়া আস্তা অযোধ্যাহান দর্শন অইলাং, অইল। এবং রামপ্রভুর চরণে মি ভক্তি কাত করুরি, আমার সমাজর মঙ্গল অক, আমার সমাজর গিরিগিথানির চিন্তাধারা শুদ্ধ অক, হাবিও প্রভুর কৃপা পাকা। এহান মি আজি রামপ্রভুর চরণে মি ভক্তি কাত করুরি। লগে মি কথা আহান দুহান মাতানি মনেইলু, অযোধ্যা ধামে থায়া, তার মোর ভিডিও অযোধ্যা ধামেত্ত। আমার সমাজর গিরিগিথানি কোনদিন ঠিক অইতাই? বিভিন্ন সংগঠন আছি, এ সংগঠন এতা কোনদিন শুদ্ধ পথে আগবাড়তাই এবং কোনদিন শুদ্ধ কথা টহরতাই, কোনদিন য়ারি পরি হারপেইতাই, এহান অসম্ভব আহান আছে। তারও মি মোর ভিডিওত অনেকবার বহু কথা মি মাতে গেছুগা। যত কথা মি মাতেছু, উতা হাবি সত্য এবং মোরাং কোনো মিথ্যা নেই। মি স্পষ্টবাদীগো এবং মোরাং কোনো স্বার্থ নেই। মি হাব্বিরে সম্মান দেনা মনাউরি জানৌ, মোরাং কোনো অহংকার নেই। যেগর যেহান গুণহান মি স্বীকার করিয়া গেছুগা। এবং আজিও মি হাব্বিরেও প্রাধান্য দিয়া, যেগো যেতা করেছি তারেই সত্যহানি মাতুরি, তবে অন্যায় প্রতিবাদ অইলতাই মি জবরদস্ত ভূমিকা আহান মোরতা। অন্যায় মি জারে নোয়ারুরি, অন্যায় মি খাং করে নোয়ারুরি, অহংকার মি দমন করানি ঔহান মোর কামহান। তারও আজি আমার সমাজর গিরিগিথানি এতা হাবি ইতিহাস অনা সত্ত্বেও উতার প্রতি কোনো য়ারি পরি নেই, উতার প্রতি কোনো সম্মান নেই, উতার কোনো ইজ্জত নেই, বারো উতা হারপেয়া টহরা কুরাও নেই, এহানে দুঃখিত য়ারিহান। তবে পইলা মি রাম মন্দিরত থাইয়া, অযোধ্যা ধামে থাইয়া, শহীদ সুদেষ্ণার চরণে ভক্তি কাত করিয়া এবং যে ছাত্রছাত্রী সমাজর কা গুলি খেইলা, ঔ সত্যাগ্রহীরও মি চরণে হমা কাত করিয়া, আজি মি হাবিরে অনুরোধ করুরি, মাগানা কথা আর না টহরিও। এবাকা মুঙে আছে পৈলাকার কামহান অইলতাই 16ই মার্চ শহীদ দিবস, ঘরে ঘরে, গাঙে গাঙে পালন করো, বিভিন্ন সংগঠনে ঔহান আগে পালন করো। সমাজর পৈলাকার কামহান শহীদ দিবস পালন করলাই কিনা, ছাত্র যুব পরিষদ শহীদ দিবস অনুষ্ঠান করো, নিজর সংগঠনলো, মানুরেলো নাগই। মহাসভা নিজর সংগঠনলো করো, সাহিত্য সভা নিজর সংগঠনলো করো। ছাত্র সংস্থা গণসংগ্রাম পরিষদে নিজর সংগঠনলো নিজে নিজে করতারা আজি 22-23 বছর, 25 বছর ধরিয়া। কিন্তু অন্যান্য সংগঠন নিজর নাঙে এবাকাও আমি না হুনলাং। মানুয়ে করলে উপেই নিমন্ত্রিত অইয়া গিয়া আহান দুহান মাতানি আন্দু বান্দু ঔহানরে শহীদ দিবস পালন না বুলতারা। পইলাই নিজর সংগঠনলো। ছাত্র যুব পরিষদ তুমি যখন সংগঠন আহান বুলিয়া উবাইলাই মাহিতে, গৌহাটিতেও বালা যেপেইতেও তুমি নিজে নিজে করো। পইলা শহীদ দিবস করো। কারণ এহানতে সত্যহান নাই। সুদেষ্ণা মরিয়া হে বাসা হতা নাই। না তি মরিয়া মি মরিয়া হতা। আনতে আজি ছাত্র যুব পরিষদর মিটিং আহান গৌহাটিত আছে এবং ঔহানাত তুমি য়ারি পরিখানি হুনলু। আনতে ঔহানর মাঝে তুমি মিটিং ডাহরাই গেতে আমার দিকে না ডাহত। ভাষা সিদ্ধান্তকারী না ডাহিয়া তি আন্দু বান্দু মানু ডাহিয়া উতারেলো য়ারি অরতা। হ্যাঁ? তি ভাষা আন্দোলনর নেতা না ডাহিয়া, উতারে নিমন্ত্রণ না দিয়া, উতার লগে আলোচনা না করিয়া, উতার লগে আলোচনা করিয়া হে তি মিটিং বেলতে নাই। সমাজর য়ারি পরি তে তোরাং সাফিসিয়েন্ট না অই নাই। ছাত্র যুব পরিষদ, তি মিটিং ডাহাসত মাহিতে মি হদিন ইয়রে মাতলু, আমার কামদেব এইগারে মাতলু, মিটিং আহান ডাকতারা বুলে, আনতে কইতা আমি তে নিমন্ত্রণ নাও পাসি। আনতে মিটিং ঔহান, তুমি যদি হুত্তুমু সমাজ বানা পেয়া যদি হব্বা করে সত্য ঔহান কিহান হারপেক বুলিয়া করলে তে, তুমি তে মেইন সুদেষ্ণার আন্দোলন পার্টি ডাকতাই নাই। উতার লগে বওয়ানে, কুঙ্গ তর্ক করে করক। লইল না য়ারি, উপেই হারপা হারপি নাগই। আর তি তো ও মোকাবিলা না করিয়া সিংহগো বার্তন না দিয়া তি হিয়ারলো মিটিং করানি তোরে তে কুঙ্গই বাহাইল তা। হ্যাঁ? ও হাতে তার কথা তা মাতিয়া আইতই নাই। অনিল সিংহ গৌতম, লক্ষীন্দ্র যেতা মালঠেপেত্ত বহিষ্কার করেছি। ওহান হাবিও হারপাছ। তানুর বিভিন্ন চরিত্রর কারণে তানু এবাকা সমাজর মানুও নাগই, সমাজর নেতৃত্বও নাগই, তানুর লগে এবাকা সমাজর সম্পর্কই নেই। তানু এবাকা মালঠেপেত্ত বহিষ্কৃত। তানু যেতা বাক্য অহংকারী মানু। টহরতে হার নাপিতারা। রাধা কৃষ্ণর প্রেমহানরে সেক্সি প্রেম বুলিয়া দৈগো মাতেছিগি। বারো আরাকা বারো মাংস খেয়া দিয়া খা বেলু বুলিয়া লেরিকেই করিয়া, অহংকার করিয়া, সমাজেত্ত বহিষ্কার করে ইতা। গতিকে যেতারে সমাজেত্ত বহিষ্কার করেছি, উতার য়ারি কিয়া হুনরাই এবং উতারলো মিটিং করতা। বারো উতা যদি আইতারা, তাহলে তো উতারে মাতে পারতারা মানু তে কিয়া না ডাকলে? উতার কথা উতার উত্তর দে করে দেনা পারে করা লিডার আছি তারে কেনা রে তি মিটিং ডাকলে ক্রস গোল দিয়া সমাজর সিদ্ধান্ত অরতা। তোরে হানতে ক্রস গোল নাই। টিমহান না আসে হানতে মি যেহান মাত্ত হান বুলিয়া। আতা আহান করো। ছাত্র যুব পরিষদ যদি সমাজ বানা পারায়, তাইলে হবা করে হাবি সংগঠনর প্রধান উতা লগে আন্দোলনকারী ছাত্র সংস্থা, গণসংগ্রাম এবং এবাকা মহাসভা দুহান নাই, দুহানর মাঝে হৌহানতে আর নেই অইল, এবাকা আমি মেইন মহাসভা। গতিকে মহাসভার নেতৃত্ব বুলে মানু পেপরা হাং করে মানু ইয়ামর দরকার নেই। Main main leader উতা ডাহ, ডাহিয়া য়ারিহান কিহান হতা হারপেকতা বুলিয়া মাতনে। হুতুমে করে হবা করে নিমন্ত্রণ দে, হবা আয়োজন করো, হবা ক্লাস 1 হোটেল আগত বা হবা হল আগর মাঝে মিটিংহান ডাহ, সেমিনার আকারে ডাহিয়া দিয়ে বক্তব্য আরম্ভ করো। বক্তব্য তা পানু হারপা হারপি অইতাঙাই লমিল নাই। হাতে উতাতে না ডাহিয়া তি, আপ্পানে ডাহিয়া লক্ষীন্দ্রই মাতেছে কথা উতা আজি মি হুল্লু, যে আন্দোলন এহান উনি তা ছাড়া না, তা আন্দোলন আছিল তা। কুম্পে আন্দোলন এতা আছিল তা। আগেদে মহাসভার নাঙে seven point demand committee নাঙে হাইহান হাঙ্গার স্ট্রাইক কিতা ইতি করলা নাই, চুমসে, উতা তা আমি ওয়াহিতা নাই। গোপীনাথ ওঝার নেতৃত্বে মনোরঞ্জন ওঝা, কৃষ্ণবল্লভ সিংহ, হেমকান্তি, তানুর নেতৃত্বে আমি থাইয়া হাঙ্গার স্ট্রাইক, 72 ঘন্টা, হমুক ঘন্টা, তমুক ঘন্টা, বহু হাঙ্গার স্ট্রাইক কিতা কিতি অইয়া গেলগা, ওহান তা হিয়ার নাই। ওতাতে, ওতার অকরা অইলতাই গোপীনাথ ওঝা, হেমকান্তি, মনোরঞ্জন ওঝা, কৃষ্ণবল্লভ, ফুলসেনা সিংহ। উদিন দিনে কুশধ্বজ রাজকুমার, বারো আরাকৌ জায়গায় জায়গায় যেমন আছি, হানতে যাই হোক, ওরে বিক্রমপুরর ভূপেন্দ্র কাকা গিরক। এসাদে উতাতা একা টিমহান নাই। হানতে চুমসে, ও টিম ওহানে সময় আনাত, আমার 68, 69, 70, ওপে আন্দোলন করলা। তারপরে ওহানে অইতে অইতে গিয়া, ওহানে সীমানা ও, মোটামুটি সীমানা আগত গেছিলগা। সাকসেস নাইল তাতে কিহান বুললেতে, 83-র মাঝে ভাষা সিদ্ধান্ত অইল, মানে গেজেট নোটিফিকেশন, বারো স্টে অইল, বারো 89-এ আকরুম সাহিত্য সভার নেতৃত্বে অইল, বিভু ফুকনরে দরিয়া করলাগ। ওপেতেও বারো স্টে অইল নাই। স্টে অইয়া বন্ধ অইয়া থাইলার ওপেত, আমি 1992-ত্ত বুড়ি, 91-এ ঐতিহাসিক মিছিল করিয়া, লাগাতার আন্দোলনর মাধ্যমে আমি যেহাদু ব্যবস্থা করতাঙাই বুলিয়া, মোর নেতৃত্বে উবাকা মি রাজকুমার, অনিল কৃষ্ণ মি এবাকা স্টুডেন্ট প্রেসিডেন্ট অইয়া, যেবাকা আন্দোলন আরম্ভ অইল, উপেই লক্ষীন্দ্র কুরাং আহিলে তা, অনিল সিংহ গৌতম, উবা তো পাত্তাও নেই, বরং হিংসা করিয়া পেপার পত্রিকায় নিক্কা তা নাগইতা হাইতা বুলিয়া আটলাই মানুতে, তিতে কুম্বাকা আন্দোলন করলে তা। তি যে অত বড় মিথ্যা কথাহান ও মিটিং ওনাত মাততে, উপেই সমাজ ওনাত বসো মানু তা কাউন্টার দেখু রাখবো নেই। তুমি না দেছো, এ গৌহাটি ওর মাঝে প্রায় 100গো রুম সার্কিট হাউসে পুলিশ লয়া থাইলগা কুঙ্গ। উপেই তি এরে দগি কুরাং আহিলা তা। উপেই তা আমি তার তা নাও দেছি। হ্যাঁ? 91-এত্ত বুড়ি আজি 2004, 5, 10 পর্যন্ত যে লাগাতার আন্দোলন অইল, ও আন্দোলনেতে লক্ষীন্দ্র, অনিল সিংহ গৌতম এতাতে পাত্তাও নেইতা। এরা তো বিন নেইতা। এতাতে আজিকালি আমি হাবিতা লই করলাম আর রূপাওয়ানি খানার কাবুলিয়া আয়া হমাসিগাতা। আয়াও মহাসভা দিবাক করলো আতা অনিল সিংহ গৌতম। গতিকে এতা আন্দোলনে নেইতা। সুদেষ্ণা মরলি উপেই লক্ষীন্দ্র আহিলতা। 16 মার্চে যেবাকা শহীদ দিবস অইল, শহীদ অইলি সুদেষ্ণা। ওপে আহিলতা রে, লক্ষ্মীন্দ্র বারো অনিল সিংহ গৌতম আহিলাতা। মাতাত আছে, এই এতা আন্দোলনর রকত পড়িল দিন উহান এতা নেইতা। যেদিন সমাজর রকত পড়িল, উদিন এতা আসিলাতা? অনিল সিংহ গৌতম, লক্ষ্মীন্দ্র, এ তানুর দল এহান উপাক আহিলাতা? আগৌ নেই, নেই হানতে তিতে কিয়া মিছা মাতলে, তুমি তে কিয়া নাটক হলে? হ্যাঁ? যেবাকা সরকার, আসাম সরকারর লগে, কেন্দ্র সরকারর লগে ত্রিপাক্ষিক, দিল্লির ত্রিপাক্ষিক বৈঠক অইয়া দিল্লিত আন্দোলন অইল উপেই এতা আহিলাতা? আসামর ডাঙর ডাঙর আন্দোলন 500 ঘন্টা, 1000 ঘন্টা, 300 ঘন্টা, 200 ঘন্টা, 100 ঘন্টা, rail blockade, road blockade অইয়া আস্তা ভারতবর্ষগো নিক্করলো উপেই এতা আহিলাতা? কামাংকরে এরে চোর এগিরে, কামাংকরে এগিয়ে টহর দেগা, কামাংকরে উত্তর দেনা নুয়ারিয়া, কর্পাস ফান্ড বুলিয়া, রূপা পয়সা খৌয়া, কিতা কিতি করিয়া আত করে বেলিয়া, ইয়াম পাওয়ারহান অহতা। হ্যাঁ? ছাত্র যুব পরিষদর ভুলহান এহান। এর মানে তোমার গন্ডগোল আছে। এতার কথা হুনানিকা তুমি তো মিটিং ডাহতা। হ্যাঁ? এতার কথা হুনানিকা মিটিং ডাহতা। অনিল রাজকুমার তে কই? সুবল তে কই? ডাঙর নেতাই সমীর তে কই? বেতাই তে কই? গোপীদাস তে কই? মঙ্গল সিং তে কই? এতা তে কই? রীতা তে কই? হ্যাঁ, ডাঙর ডাঙর নেতাগি না ডাহিয়া বারো তুমি সমাজও নেই, আন্দোলনও নেই, কামও নেই, চাকরি করিয়া রিটায়ার্ড অইয়া কালি পড়ুয়াইয়া, এপের মাঝে আইয়া কাম দুম নেই, এপের মাঝে রূপাহানি খানার কা বুলিয়া কর্পাস ফান্ড বুলে বুলে কবিতালো, কবিতাই করে করে বড় কবি আহতা তুমি। ডর না পারা তুমি, বারো বারো ওয়ার্নিং দিতে হুনিও। হ্যাঁ? ছাত্র যুব পরিষদ, তি তো মোর লগে যোগাযোগ না করে, তে কিতার য়ারি ধরতা মাঝে? তুমি কিতার য়ারি ধরাইতা? তুমি তো আমার লগে যোগাযোগ করে, অনিল রাজকুমাররে বার্তা না দিতে কিতার মিটিং? কুরাংকার মিটিং? যেগই ভাষা সিদ্ধান্ত করেছে, যেগই দিল্লির ত্রিপাক্ষিক বৈঠক করেছে, যেগই 1001 ঘন্টা, 501 ঘন্টার মতো আন্দোলনের নেতৃত্ব দেছে, যেগর নেতৃত্বে ভাষা সিদ্ধান্ত, যেগর নেতৃত্বে ওবিসিতে বিষ্ণুপ্রিয়া মণিপুরী নামাকরণ সিদ্ধান্ত, যেগর নেতৃত্বে 150গো টিচার সিদ্ধান্ত, হ্যাঁ? যেগর নেতৃত্বে আজি প্রাথমিক স্তরে ভাষাহান চলের, যেগর নেতৃত্বে সুদেষ্ণার রক্তপাত, ও নেতা ঔ নাইয়া মিটিং অরতা, ও নেতা ঔ নাইয়া আলোচনা অরতা, ও নেতা ঔর মুঙে লক্ষ্মীন্দ্র টহর বেনে বেটা গইলে, আখরুম বউইনে, আখরুম ডাইয়া, আখরুম চা বেলেগ নে, কুঙ্গ কিসা তো হারপা বেলেগ। হ্যাঁ? এতা রক্তক্ষয়ী আন্দোলন, এতা কোনো সহযোগিতা না, পয়সাহান পাংলাক না, আহিলাতা? আহিলাতা তা? না তার বংশাবলী আহাসিলাগো, না তার কোনো পার্টি আহান আহাসিলাগো। এতা স্বপন গাছি কিতা তা পয়লা পয়লা আসিলা, ওয়ান তাইয়ান। পয়লা পয়লা টাউন কমিটি বুলিয়া মি হংকরে দিয়া। স্বপনরও মি আনে, মি হংকরে উতা কমিটির মাঝে। টাউন কমিটির অ্যাডভাইজার, সেক্রেটারি বুলিয়া মি হংকরে উতা কমিটিত। তাইলে পয়লা পয়লা আসিলা ওয়ান তাইয়ান। 24 ঘন্টা, 36 ঘন্টা পর্যন্ত আসিলা। পিছে তো এতাও নেইলা। এতাও নেইলা, মহাসভা বুলে বুলে খেইয়া গেলা এতা। এরে লক্ষ্মীন্দ্র, পয়লা পয়লা ওরে 24 ঘন্টা, 36 ঘন্টার আন্দোলনে লক্ষ্মীন্দ্র টাউনে আসিল। উবাকা জুম মারিয়া তার কোনো নেতৃত্ব নেই, য়ারিও নেই, পারও নেই, আসিল, সাধারণ মানু অইয়া আসিল। পিছে তে পাত্তাও নেই। অনিল সিংহ গৌতম তে পয়লাতেও নেইগো। ওরা আগে দে তার students union president আসিল, মিও তার লগে আসিল 86, 87-এ। পিছে তো তে পাত্তাও নেই। যেবাকা মি প্রেসিডেন্ট অইয়া আন্দোলনে হাবি অইয়া, আজি 2010, 11, 12 পর্যন্ত আন্দোলন চলেয়া, ইতিহাস হঙইল, ভাষাহান পেইলাং, এতা হাবি দাবি দাবা আদায় অইলে তা তে কুরাং গেছিলগা? তার কোনো ভূমিকা এতা? আমি বুড়াইয়া এলাং আরো কালি পড়ুয়াইয়া বারো মহাসভা প্রেসিডেন্ট অইয়া মহাসভাহান এক করি বুলতে না করিয়া দ্বিভাগ করে দিয়া। এবাকা মি পার্টি আহানাত বনবীর প্রেসিডেন্টর ও কমিটিত me working president. এবাকা বারো মি ভারপ্রাপ্ত প্রেসিডেন্ট, বনবীর এবাকা অসুস্থ। গতিকে মহাসভার প্রেসিডেন্ট হতে বা তে মূলেতেই ভারপ্রাপ্তগো মি। আসলে মিই প্রেসিডেন্ট এবাকা। এবং আমার টিম ওয়ানে মেইন মহাসভা। হ্যাঁ, আজি পেয়া medium of instruction, বারো সমাজর আরাকৌ ভাষাহান জাগা, হাই স্কুল পেয়া জাগা বুলিয়া, এবাকা পেয়া ফাইট করার তে কুঙ্গ? তুমি কয় ফাইট করো হতা? ফাইট করো হতা তুমি। মহাসভার জেনারেল সেক্রেটারি গোপীদাস সিংহ, যেগো chief adviser students union গণসংগ্রাম পরিষদ, তার নেতৃত্বে এবাকা আন্দোলন চলেছে। এরা আজিও তো গুয়াহাটির মাঝে ঘেরাও চলেছে। এমপি ঘেরাও, এমএলএ ঘেরাও, শিক্ষামন্ত্রী ঘেরাও। তুমি করো হতা, না করে পারো হতা? দিল্লিত গিয়া সেন্ট্রাল ওবিসির কা বুলিয়া দুদিনকার হাঙ্গার স্ট্রাইক প্রধানমন্ত্রীর অফিসে, তুমি করো হতা? হ্যাঁ? মহাপাপী, তুমি ইলতাই মহাপাপী। তুমি কিতাও কাম না করিয়া করেসি মানুরে দাম দেনা না মনে রায়ুতা মহাপাপী। তুমি মহাপাপী। সমাজর হবা মানু অইলেতে ডাহনে, হাবির লগে তিলইয়া হাবির যেগো যেহান করেসি ঔহান মূল্যায়ন করনে। কামাং করে আহিগর মুঙা সুদেষ্ণার নেতাগো কুঙ্গ, লক্ষীন্দ্র, না অনিল সিংহ গৌতম, না সুদেষ্ণার নেতাগো ছাত্র যুব পরিষদ? তুমি কামাং করে সুদেষ্ণার লিডার কর না ইয়া মিটিং, তোমার তো কুঙগই বাহাইলতা? সুদেষ্ণা মরলি পিরিয়ড ওয়ানর নেতৃত্ব নাইয়া কি সমাজর কাম অরতা? না সমাজর মিটিং অইতইতা, না সিদ্ধান্ত অইতইতা? হ্যাঁ? সুনীতি কুমারে বাঙালি বুলতে পইলা কাউন্টারহানতে কালীপ্রসাদে হে দেছে নাই। ডক্টর কালীপ্রসাদর গজে টহরার উতে মহাপাপীগো নাই ও। হ্যাঁ? কালীপ্রসাদর পুতকর সমানও নাগই, ওই সমান বড় লেই নুয়া করে লেই তামকরে, আমি তে লেই না তামকরেছি। আমি তে কিতা মূর্খ? হ্যাঁ? আমার বাহাদুরিহান তরাং আহাতা। দিল্লির ত্রিপাক্ষিক বৈঠকে প্রধানমন্ত্রী, স্বরাষ্ট্রমন্ত্রীর লগে ইংরেজিলো যেগই ভাষণ দিয়া তর্ক করে পারেছে, ও অনিল রাজকুমার, তি তে ওর গজে কুরাংকার কোয়ালিফাইডগো? কুরাংকার কোয়ালিফাইডগো? বড়ই মাঝে কোয়ালিফাইড আলা আছি এতা। তারও হুনো, সমাজর মিটিং পাটিং বন্ধ। মহাসভায়, মি মহাসভায় যেহান মাতুরি এহান লমইল। বারো তুমি যদি য়ারি পরি হারপানি মনিলে, হব্বা করে নিমন্ত্রণ দিয়া মোকাবিলা করবে। ওহানাত আমি আছি। বারো আর নাইলে আরো আক্রমণ এতা কিতা নাড়াইও। আন্দু বান্দু এতা ডাইয়া ফেসবুকে নাগই নাগই য়ারি এরা দিয়া, হুনুয়া দিয়া, মিথ্যা য়ারি হুনুয়া দিয়া, সমাজরে গন্ডগোল না করিও। জয় শ্রীরাম, জয় জয় রাম। আজি মি অযোধ্যা ধামে থাইয়া এর প্রতিবাদ এহান করলু এবং এ মতে সমাজ চলানিকা মি হেচা করিয়া মোর বক্তব্যহান মি এপেই লম।